현역 가왕에서 박서진이 본선 3차전 2라운드 뒤집기 한판에서 익숙한 스타일을 버리고 새로운 장르에 도전하면서 강렬한 승부를 펼친다는 소식이 흥미를 끕니다. 장구의 신 박서진은 특기인 장구를 내려놓고 순수한 보컬로만 무대에 서며 감성적인 트롯의 진수를 선보일 계획입니다. 박서진의 무대에 대해 한 마스터가 신께 감사해야 한다는 극찬을 남기면서 그의 실력과 감동적인 퍼포먼스에 대한 기대가 더욱 커지고 있습니다. 21일 방송될 8회에서는 준결승 진출자 11명을 가리기 위한 치열한 경연이 펼쳐지며 고정된 이미지를 어떻게 깨고 새로운 모습을 보여줄지 관심이 집중됩니다. 트롯 경연 프로그램의 열기가 다시 살아나고 있는 가운데 중심에는 박서진이 있습니다.